นักเรียนดีเด่นม .1 ถึงม .3 ยังมีเรื่องกีฬานะฮะอันนี้ก็ว่ายน้ำฮะ อ๋อไม่ต้องแล้วล่ะพี่วิทย์โอ้โหขนาดนี้พอแล้วพี่วิทย์คืออยากให้เห็นว่าโรงเรียนเราเห็นค่าความฉลาดของน้องลินเขามากน้อยแค่ไหน 공부면 공부, 운동이면 운동. 뭐 하나 빠지는 게 없는 천재 소녀 리는 학비 전액을 지원받는 조건으로 고등학교에 입학하는데요. คนที่จะเล่นละครเวทีต้องได้เกรด3.25 ขึ้นไป ดูดิ นี่เรียนพิเศษกับอาจารย์โสพลเป็นอาทิตย์แล้ว แม่งก็ยังไม่รู้เรื่องเหมือนเดิมอะอยู่เน้นบีเอนเตอร์เซกซีแกทำในโมเล็บก่อน ตอบข้อควายไง มองโจทย์แป๊บเดียวตอบได้เลยเหรอ 성적이 좋지 않아 고민하는 친구 그레이스에게 공부를 가르쳐주는 린. เด็กทุนนี่แม่งเก่งจริง 개인과외까지 해준 효과가 있을까요? 어느덧 중간고사가 다가왔습니다. นักเรียนเริ่มทำข้อสอบได้ครับ 본격적으로 펜을 집어들고 문제를 풀어볼까 하는데 어디서 많이 본 문제들이 줄줄이 출제되어 있었죠. 이건 분명 친구 그레이스에게 가르쳐줬던 문제가 틀림없습니다. 시험지를 넘겨보아도 함께 공부했던 유형들이 득실득실 했는데요. 맙소사, 이 정도는 쉽게 맞추겠다 싶었지만 울상을 짓는 그레이스. 결국 리는 무언가를 결심하죠. 쩔쩔매는 같은 반 친구들과는 달리 순식간에 문제를 풀어나가는 천재소녀 린. 걱정하는 그레이스를 위해 지우개에 정답을 적어 도와줄 계획인데요. 린은 정답이 적힌 지우개를 신발에 넣어 그레이스에게 전달합니다. 숨막히는 긴장감 속에서 이제 그레이스가 신발을 돌려줄 차례. 찰나의 순간, 리는 답안지를 내는 척하며 간신히 위기를 모면합니다. หนูต้องเขียนชื่อในกระดาษทดไหมคะ ก็ต้องเขียนสิ เธอไม่เคยสอบเลยไง 린이 선생님의 시선을 끄는 사이, 그레이스는 지우개에 적힌 정답을 베끼는데 성공하죠. พรุ่งนี้ว่างปะไปฉลองกัน เอาดิ ที่ไหนอะ 이제 고등학교 1학년이 축하 파티를 해봐야 얼마나 크게 할까 싶었지만 사실 친구 그레이스는 금수저 중에 금수저였습니다. แกชอบชมให้เราฟังบ่อยๆนะว่าลีเรียนเก่งอย่างงู้นอย่างงี้อยากมีเพื่อนสนิทๆแบบนี้บ้างอะ เราเห็นแกมีเพื่อนสนิทเยอะแยะ แต่ก็ไม่มีใครสนิทถึงขนาดให้ยืมอย่างลบตอนทำข้อสอบอะไรเงี้ยเราจะจ่ายให้แกวิชาละ 3,000 นี่คือต่อคนนะ ต่อคน ซึ่งเทอมหนึ่งมันมีกี่วิชานะเกรด ถ้าไม่นับพละก็ 13ปะถ้าเรื่องถึงหูอาจารย์ขึ้นมาทำไงอะ อ๋อไม่ต้องกังวลเลย เพื่อเราทุกคนไว้ใจได้ 한 학기에 13과목, 총 6명에게 정답을 알려주기만 하면 780만 원이라는 거금이 생긴다는 건데 장학생으로 학교를 다니고 있다지만 넉넉지 않은 집안 형편은 이 제안을 거절하기 힘들게 만들었죠. 그런데 한 명도 아니고 6명이나 되는 인원에게 어떤 방식으로 정답을 전달하느냐가 문제입니다. 하지만 천재소녀 리는 우연찮게 그 해답을 찾아내는데요. จำลักษณะมือขวาของเราไว้ให้ดี อันเนี้ยกอไก่ อันเนี้ยขอไข่ ข้อนี้คอควาย 피아노에서 영감을 얻어 손가락을 이용해 정답을 전달하는 기막힌 방법.
리는 정해진 시간에 맞춰 차례대로 신호를 보내고 나머지 친구들은 손쉽게 답을 써내려갑니다. 이렇게 모두의 성적이 오르고 린의 가난했던 통장에도 돈이 쌓여갔죠. 그리고 มีคนสนใจคอร์สเปียโนเพิ่มว่ะ 입소문은 삽시간에 퍼져 피아노 교습생들이 점점 늘어났는데요. ทุกคนเริ่มทำข้อสอบได้ครับ 첫 시험보다 인원이 늘어났지만 리는 자신만만했죠. 그런데 โจทย์มันมี2ชุดเธอได้ข้อสอบชุดไหนเธอก็ฝนไปตามนั้นน่ะ 전혀 예상치 못한 일이었습니다. 시험 유형이 2가지로 변경된 것인데요. ได้ข้อสอบชุดไหนอะ 당황한 기색이 역력한 아이들을 뒤로하고 리는 침착하게 자신이 제1유형임을 밝힙니다. 그리곤 본격적으로 정답을 알려주기 시작하는 린. 제1유형의 시험지를 받은 아이들이 먼저 답안지를 제출하고 이제 제2유형의 시험지를 받은 아이들에게 정답을 알려줄 차례입니다. เหลือเวลาอีก10 นาที 제한된 시간 안에 혼자서 제2유형의 정답까지 알려주려고 하니 여간 힘든 게 아니었죠. 5 นาทีสุดท้าย 남은 시간은 5분. 천재소녀는 모든 신경을 초집중해서 재빨리 수신호를 보냅니다. 그런데 เริ่มทำข้อสอบได้แล้วครับ 아직 문제가 남아 마음이 급해진 린. 그때 휴, 간발의 차이로 마지막 문제까지 완료했습니다. 피아노 교습생들이 기뻐하는 모습을 보고 나서야 린도 안도의 한숨을 내쉴 수 있었는데요. 하지만 그 기쁨은 오래가지 못했죠. พอเรียกเธอ2 คนเข้ามาเนี่ยพธนพลก็บอกว่ามีการลอกข้อสอบกันเกิดขึ้นพอจะให้โอกาสเธอพูดความจริงนะเธอลอกหรือเปล่าบรรจง 린 못지않은 수학 천재 뱅크의 신고로 린은 퇴학당할 위기에 놓이는데 พี่วิทย์ที่รับลูกพี่มาเนี่ยเพราะว่าเป็นนักเรียนเรียนดีเอาเข้าจริงๆเนี่ยพอไล่เธอออกได้เดี๋ยวนี้เลยนะ 자식이 저지른 잘못에 머리를 숙이는 아버지. 다행히 린이 학비를 내는 조건으로 퇴학은 면할 수 있었습니다. เคยคิดไหมว่าเอาเวลาที่มีอยู่เนี่ยไปติวหนังสือเพื่อนจริงๆมันจะดีกว่าฮะ 믿음이 컸던 만큼 딸에 대한 배신감은 이루 말할 수 없었죠. คิดเองจะไปโทษใครได้วะพ่อจะขายรถเอาเงินไปจ่ายค่าเทอมที่เหลือเปิดเทอมเมื่อไหร่เอาเงินไปคืนเพื่อนให้หมดด้วย 아버지에게 씻을 수 없는 상처를 안겨준 린. 그러나 한 번 맛본 돈의 유혹을 떨쳐내기란 쉽지 않았습니다. อีก2 เทอมที่เหลือดูแลตัวเองกันได้ใช่ปะ มีเรื่องให้ต้องเครียดมากกว่านี้อะแกรู้จักข้อสอบเอสติกอยู่แล้วใช่ปะและต้องสอบภายในปีนี้ แค่นี้แล้วก็สวยมากแล้วอะเกรซ แต่พัดมันบอกมันจะจ่ายค่าจ้างแก600,000นะ 미국 유학을 갈 때 봐야 하는 시험을 도와주면 무려 2천만 원을 주겠다는 제안. 하지만 아무리 생각해도 이건 아니다 싶어 포기하려던 그때 Hi, baby. Hi, Dad. I'm so glad that you called. Can you see what time it is here? Why is it so dark there? Yeah, it's nap time here. 순간 아이디어가 번뜩 떠오른 리는 각 나라의 시간을 유심히 바라보는데 도대체 이번에는 어떤 계획을 세우려는 걸까요? ความต่างเวลา
เช่นซิดนีย์ออสเตรเลีย เร็วกว่าไทย 4 ชั่วโมง ทำข้อสอบก่อน และยังสามารถส่งคำตอบกลับมาให้พวกแก คือตอนนี้กูเข้าใจไทม์โซนนี่แหละ แต่กูกำลังงงว่ามึงจะเอาคำตอบออกมาจากห้องสอบได้ยังไงวะ จำเอา มึงเป็นเอ็กเมนเหรอ ไอ้เหี้ยข้อสอบเอติกมี100 กว่าข้อนะเว้ย มึงจะจำได้หมดเหรอ มีคนเดียวที่น่าจะช่วยได้ 이 계획을 실현하기 위해선 악감정을 접어두고 자신의 라이벌 뱅크의 도움이 필요했습니다. เรามีบางอย่างอยากให้แกมาทำด้วยกัน ทำอะไร ทำข้อสอบ 옛날엔 부정행위라면 질색했지만 린만큼 가정 형편이 좋지 않았던 뱅크는 이들과 협업하기로 결심하죠. ข้อแรก เรากับแกต้องเดินทางไปสอบเอสซิกที่ซิดนีย์ออสเตรเลียด้วยกัน แล้วเราจะได้เท่าไหร่ 1,000,000 손쉽게 돈 벌 기회가 생긴 두 천재들은 시드니에서 먼저 시험을 보고 시차를 이용해 태국에 있는 학생들에게 정답을 알려준다는 구체적인 계획까지 세우는데요. All applicants, all your belongings, especially mobile phones, must be kept here. We will collect them downstairs. 시험을 치르기 전 정답을 보내줄 휴대폰을 화장실에 숨기고 나온 린과 뱅크. 지금부턴 마음을 단단히 먹어야 합니다. Starting now. 본격적인 시험이 시작되자 누구보다 빠른 속도로 문제를 풀기 시작하는 두 사람. 그렇게 정신없이 문제를 풀다 보니 마침내 이제 두 사람은 남은 시간 안에 반반씩 답을 외워야 하는 상황. Time's up. 10 minutes for the break. 시험이 끝나고 휴식 시간이 되자 황급히 화장실로 달려가 정답을 전송하는 뱅크. 그런데 Whoever isn't there, please step outside. Someone has reported to us that you weren't there for too long. Come out. Step outside, I said. Now. 거액을 벌 수 있는 일생일대의 기회를 얻었지만 결국은 부정행위가 탄로날 위기에 직면하게 되는데 세계 무대를 상대로 벌인 두 천재들의 작전은 과연 성공할 수 있을까요? 보통 메시지에 치중하는 영화는 일반 관객들이 보기엔 꽤 무겁고 팍팍합니다. 또한 오락성이 짙은 영화는 다수의 대중이 좋아하지만 그 메시지의 빈곤함으로 인해 영화적 재미 이외에는 기대할 게 없죠. 하지만 오늘 소개해드릴 작품 배드 지니어스는 그 두 마리 토끼를 다 잡은 수작이라고 할 수 있는데요. 이 영화는 지니어스가 배드 지니어스가 되고 결국엔 새드 지니어스가 될 수밖에 없는 일련의 과정 속에서 현대 자본주의 사회에 대한 고찰을 담아낸 사회고발 영화입니다. 우리나라뿐만 아니라 태국에서도 흑수저의 삶이 얼마나 위태로운 것인지, 양심과 돈의 저울추가 얼마나 냉혹한 것인지 잘 보여주고 있음은 물론 수많은 영화적 장치가 내포되어 손끝에 땀이 마르지 않는 짜릿함을 느낄 수 있는 작품이죠. 게다가 저마다의 특기를 가진 개성 있는 인물의 등장, 수수한 외모를 지닌 서민의 자녀 린을 통해 장르에 부합하는 재미와 자연스러운 공감대를 이끌어내고 있는 만큼 꼭 한번 추천해드리고 싶습니다. 철없던 시절 그 나이 때 아이들이라면 누구나 한 번쯤 생각했을 단순한 소재로 극한의 재미와 스릴을 선사하는 영화. 지금까지 배드 지니어스였습니다.